సింహం గర్జిస్తే 8 కిలోమీటర్లు లేదా 10 కిలోమీటర్లు వినిపిస్తుంది. అవి ఒకేసారి 40 కేజీల మాంసాన్ని తినగలవు. సింగపూర్, ఇంగ్లాండ్, నెదర్లాండ్ దేశాల్లో జాతీయ జంతువు. ఇక వేటాడే బాధ్యత ఆడసింహం పైనే ఉంటుంది. ఎందుకంటే అవి మగ సింహాలతో పోలిస్తే బాగా వేటాడతాయి కనుక. మగ సింహాలు చూడటానికి చాలా ఆకర్షణీయంగా ఉంటాయి. వాటి మెడ, తల చుట్టూ భారీ జుట్టు ఉంటుంది కనుక. బందీ అయిన సింహం జీవితకాలం 20 సంవత్సరాలు. అడవిలో జీవించే సింహాలు 8 సంవత్సరాలు బతుకుతాయి. ఈ వీడియో నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి.